Mysterious. Exotic. A simple beauty that will catch one's breath. This is Thailand. Ninety-four women, confident, poised, determined, each representing a different point on the globe. They've come to this jewel of Southeast Asia to compete in the greatest contest of its kind. 94 women. Only one will become Miss Universe. Into the
City. Do not know who I am, but still know that I'm good long as you're here with me. To be drunk and in love in New York City. Midnight into morning coffee, burning through the hours talking. Damn, I like me better when I'm with you. I like me better when I'm with you. I knew from the first time I stayed for a long time, 'cause I like me better when I like me better when I'm with you. In this bed next to you, swear the room, yeah, got no ceiling. If we lay, let the day just pass us by. I might get to too much talking, I might have to tell you something. Damn, I like me better when I'm with you. I like me better when I'm with you. I knew from the first time I stayed for a long time, 'cause I like me better when I like me better when I'm with you. จะไม่มีวันกลับมาประสานรอยร้าวนั้นได้อีกเลยแต่สิ่งที่หลงเหลืออยู่ค่ะจากคำว่า trust คือคำว่า us นั่นคือพวกเราดังนั้นหมายถึงความว่าพวกเราก็ยังสามารถให้ความไว้วางใจกับตัวเราเองได้แม้ว่ามันจะมีประสบการณ์ในการที่เลวร้ายกับการที่ถูกหักหลังแต่มันยังต้องมีความเชื่อใจแล้วก็เชื่อมั่นในตัวของพวกเราเองค่ะ This would upcheek brush, right? And put the lipstick on. Maybe I have to put. So, yes? Yeah, oh, wait. All right. So now we are watching her doing her lips. For like that natural. The article said she would mix up color. Do you think that you prefer like just one color, or you prefer like a mixture of two?I think it's up for a situation or event that you have to go, because sometimes, okay, one color is a beautiful, but okay, sometimes mix they have a variety for put the lipstick on. Forever, นะคะ หลายๆคนอาจจะคิดว่าเราจะอยู่กับสิ่งนั้นตลอดไปแต่ forever สำหรับควีนคือความทรงจำนะคะเพราะเรื่องบางเรื่องเนี่ยเวลามันจบไปแล้วถึงมันจะไม่ได้สานต่อไปจนถึงอนาคตของเราแต่เวลามันจบไปเนี่ยคำว่า over มันจะโผล่ขึ้นมาเวลาเรา over หรือจบกับเรื่องใดเรื่องหนึ่ง
เราทำให้เรื่องนั้นเป็นบทเรียนนะคะสอนให้เราเติบโตขึ้นแล้วก็พัฒนาขึ้นและคำว่า forever ของเราเนี่ยเก็บมันเอาไว้นะคะเก็บให้มันเป็นความทรงจำที่ทำให้เราเนี่ยเกิดการพัฒนาทำให้ชีวิตเราไปข้างหน้า but don't take it for granted because forever doesn't mean much if it's over start something new เริ่มค่ะ there should be a equality in every genders so as a human beingLike we should be represent, especially express love. And for me, love is one of the important thing because it's gonna grow us in a better human being. So when people that love each other, so we're supposed to support that. Yes. โกรธจนให้อภัยใครไม่ลงไหมคะวินาเคยค่ะแต่สิ่งที่วินาเลือกทำคือวินาเลือกที่จะให้อภัยแล้วก็ลืมมันไปค่ะวินาไม่เชื่อในเรื่องของการโกรธใครสักคนแล้วเราก็ยังจมปลักอยู่กับความโกรธนั้นมันจะดีกว่าไหมคะถ้าเราเลือกที่จะให้อภัยรู้ว่าเขาทำผิดจริงแต่เราเลือกที่จะลืมมันไปวินาว่าโลกนี้จะน่าอยู่ขึ้นเยอะเลยนะคะถ้าคนทุกคนเลือกที่จะ forgive and forget ค่ะสวัสดีค่ะ Mrs. Sology today I feel so excited and I was so impressed that I saw so many of my fans here today and I'm more than happy that I can be the part of Miss Universe Thailand 2020 and I hope you all like the show because I did my best and you received one special award today yeah I received one special award from Dr. Tony and thank you I'm so thankful for that I got it because of you all that been voting for me like and share and click for the post so thank you and keep voting for me because we are gonna go to the next Miss Universe Thailand 2020วันนี้นะคะก็มีอีเวนต์นะคะเรื่องหน้าเศร้าเราจะไม่ทนบูลลี่นะคะคือเป็นอีเวนต์ที่จัดขึ้นมาเพื่อที่จะตั้งใจส่งต่อเจตนารมณ์นะคะในการเคารพซึ่งกันและกันของคนในสังคมไทยนะคะไม่ว่าเราจะอยู่ในที่ที่ไหนก็ตามสมมุติวินาย้ายไปอยู่ที่เจแปนหรือว่าอเมริกาความสวยมันก็ไม่เหมือนกันดังนั้นสิ่งที่เราทำได้มากที่สุดคือเรารักในสิ่งที่เป็นเราวินามองว่าความสวยงามของเพื่อนมนุษย์เนี่ยหลากหลายแล้วก็แตกต่างกันมากนะคะเราจะได้เห็นจากแบบหลายๆประเทศในโลกเนี่ยมีความสวยที่เขาชอบเนี่ยไม่เหมือนกันเลยดังนั้นสิ่งที่เราภูมิใจมากที่สุดคือสิ่งที่เราเป็นทุกคนแตกต่างได้ทุกคนมีอัตลักษณ์เป็นของตนเองความสวยไม่ได้มีแค่อย่างเดียวไม่ใช่มีแค่ขาวหรือดำสีเทาบางทีก็คือความสวยได้เหมือนกันวินามองว่าคนทุกคนบนโลกใบนี้มีความสวยงามที่แตกต่างกันเราจะเห็นได้จากเวทีนางงามใหญ่ๆนะคะในโลกมันไม่ใช่คนที่เราชอบมากที่สุดหรือคนที่สวยที่สุดในสายตาเราจะเป็นผู้ชนะเสมอเขาหันมามองที่ทักษะในสิ่งที่คนทำมากกว่าหันมามองว่าคนคนนั้นทำอะไรมากกว่าหน้าตารูปร่างเป็นยังไงเชื้อชาติสีผิวยังไงอย่างที่วินามาทำในการขับเคลื่อนสังคมลดการบูลลี่เนี่ยค่ะคือสิ่งที่ควรทำและวินาอยากให้คนในสังคมเนี่ยมาโฟกัสเรื่องนี้มากกว่า
ที่จะมองว่าคนไหนสวยคนไหนไม่สวยรูปร่างหน้าตาเป็นอย่างไรเรามองที่การกระทำก่อนค่ะจักรวาลที่ยิ่งใหญ่อยู่ตรงนี้แล้วข้างในตัวเธอ